ހެޔޮ ވާހަކައެއް ބުނެދެން ހެއްޔޭ؟ މި ވާހަކަ ތިބާގެ އެކުވެރިޔާ ގާތުގާވެސް ބުނެދޭށޭ. ތިބާ އުޅޭ ހުރިހާ ގޮތަކާ ދިރިއުޅުމުގަ ކުރާ ހުރިހާ ކަމެއް މީސްމީޑިއާގަ ހިއްސާ ނުކުރޭ. ޒަވާޖީ ޙަޔާތުގެ އުފާވެރިކަމާ ދަރިޔަކު ލިބެން އުޅޭ ކަމުގެ ޚަބަރު އިޝްތިހާރު ނުކުރޭ. ދަރިންނަށް ލިބޭ ކާމިޔާބާ އެކުދިން ހޯދަމުން ގެންދާ ކުރިއެރުން ނީލަމުގަ ނުލާ. ލިބޭ އަގުބޮޑު މުދަލާ ދެއްވާ ނިޢުމަތްތައް ހާމަ ނުކުރޭ. ޙަޔާތުގަ މިކަންކަން ދެނެގަނޭ. ހުރިހާ އެންމެން ތިބާއަށްޓަކާ އުފަލެއް ނުކުރާނެ. ތިބާގެ މައްޗަށް ހިތްހެވެއްވެސް ނުވާނެ. އަދާހަމަކުރާ ޙާލަތްތަކަށް ލިބޭ ހިތްހެޔޮ ރީތި ކޮމެންޓުތަކުގެ ތެރެއިން ގިނަ ކޮމެންޓުތަކަކީ މާނައެއް ނުވާ ކޮމެންޓުތަކެއް. ގިނަ ހިތްތަކުގަ ރޯވެ އަނދަނީ ހަސަދައިގެ ހުޅުގަނޑެއް. ތިޔަ ހުޅުވާލެވެނީ އެސްފީނާއަށް ދޮރެއް. ތިޔަ ކޮށާދެވެނީ ޝައިޠާނާޔަށް މަގެއް. ތިބާ އަދާހަމަކުރާ ތަސްވީރުތައް ބޭނުންކޮށްގެން އެހެން މީހަކު އެއިން ކުރަނީ ކޮން ކަމެއްކަން އިހުސާސްވެސް ނުކުރެވޭނެ. އެފަދަ ތަސްވީރުތައް ބޭނުންކޮށް، ހަގީގަތެއް ނެތް އައިޑީތައް ހުޅުވާ، ތިބާގެ އަގުވައްޓަމުންދަނީ ކިތައް މީހުންކަން ވެސް ނޭނގޭނެ. މީސް މީޑިއާގަ ތިބާ ފާރަލަނީ ކިތައް ލޯކަން އަދަދުވެސް ނުކުރެވޭނެ. ހަގީގަތުގަ މިފަދަ ކަންކަމަށް ވިސްނާލުން ވަރަށް މުހިއްމު. ނޫންނަމަ ދިރިއުޅުން ހަލާކުވެ، އާއިލާ ވިއްސި ވިހާލިވެދާނެ. ބައެއް ހާލަތްތަކުގަ މީސް މީޑިއާއަކީ ޝައިޠާނެއް. އޭގަ ލޮލާ ކަންފަތާ އަނގަ ހުރޭ. މި ޝައިޠާނާގެ މަގަށް ތިބާ ނުހެއްލި. ފޮރުވަންޖެހޭ ކަންކަން ހާމަ ނުކުރޭ. ހާމަ ކުރަންޖެހޭ ކަންކަން ނުފޮރުވާ. މީސް މީޑިއާ ހެޔޮގޮތުގަ ބޭނުންކުރޭ. ތިބާގެ އެކުވެރިންނަށް މިކަން ހިއްސާކޮށްދީ. އެކުވެރިންނަށް ހެޔޮއެދޭނަމަ މި ވާހަކަ އެވެރިންނާ ހަމަޔަށް ފޯރުކޮށްދީ.